옛날 서해 끝 전라도의 염전 마을. 바람이 방향을 바꿀 때마다 갯벌은 거울처럼 반짝였고 마을 사람들은 햇볕과 바람을 읽어 소금을 거두며 살았다. 그 마을에 다운이라는 소녀가 있었다. 아버지는 일찍 떠났고 어머니는 소금물에 손을 오래 담근 탓에 손등이 늘 소금꽃처럼 하얗게 갈라져 있었다. 다운은 일손을 보태며 살았다. 새벽에 갈매기 소리에 일어나 소금물 퍼올리고 낮에는 햇볕을 뒤로 진 채 소금밭을 고르게 다졌다. 하루 끝 어머니와 함께 장독대에 앉아 바람길을 살피는 것이 유일한 즐거움이었다. 그해 여름 마을에 이상한 장수가 들었다. 삐걱이는 수레에 바람개비를 100개도 넘게 달고 어깨엔 낡은 풍경 하나를 걸친 노인이었다. 사람들은 그를 바람장수라 불렀다. 바람을 사시오. 소금밭에는 서풍, 집안에는 남풍, 맘속에는 순풍. 사람들은 코웃음 쳤다. 바람을 판다니 허풍도 장사지. 그러나 노인의 눈빛은 잔잔했다. 그는 마을 입구에 말라붙은 우물 위에 풍경을 달아두고 한쪽에 서풍, 남풍, 순풍이라 쓰인 종이를 바람처럼 묶어 두었다. 다운은 그 풍경 소리에 자꾸 귀가 갔다. 바람장수는 다운을 보자 빙긋 웃었다. 아가, 너는 바람 냄새를 맡을 줄 아는구나. 바람 냄새요? 소금은 햇볕만으로 피지 않는다. 바람이 소금을 빚지. 내 어머니 손등의 하얀 금도 바람의 사인이다. 말뜻을 다 알아듣진 못했지만 다운은 그가 싫지 않았다. 바람장수는 돌아가며 작은 봉투 하나를 건넸다. 서풍 한 줌. 급할 때만 열어라. 욕심내면 소금이 독이 된다. 며칠 뒤 마을에 재앙의 조짐이 돌았다. 낮에는 축축한 더위가 들러붙고 밤에는 바람이 서쪽에서 남쪽으로 갑자기 꺾였다. 염전에 소금꽃이 피지도 말라붙지도 못한 채 흐물거렸다. 마을 사람들은 초조해졌다. 특히 욕심 많기로 소문난 염전주 김천석은 얼굴이 벌겋게 달아올랐다. 이번 장에 소금 못 내면 다들 굶어 죽는다. 일꾼들 밤샘이다. 사람들은 밤새 갯물과 씨름했지만 새벽이 밝아오자 소금밭은 온통 젖은 칠판 같았다. 그때 김천석이 다운과 어머니를 가리켰다. 저 집 때문에 바람이 꺾인 게야. 살림이 기우니 풍수도 기운다더니 오늘 당장 염전 밖으로 나가거라. 사람들은 웅성거렸다. 다운은 숨이 막혔다. 그때 어디선가 풍경 소리가 맑게 울렸다. 맑고 가벼운 그러나 방향을 바꾸는 소리였다. 바람장수가 한 걸음 앞으로 나섰다. 바람 탓이라면 바람에게 묻는 게 옳지. 사람을 내칠 까닭은 아니네. 김천석은 코웃음 쳤다. 그래, 바람장수 양반. 내가 바람을 판다 했지. 그럼 오늘 안에 소금꽃을 피워보라지. 못하면 저 집과 같이 나가게. 마을의 눈이 바람장수에게 쏠렸다. 그는 잠시 하늘을 올려다보더니 다운에게 조용히 말했다. 아가, 봉투를 열어라. 근데 전부 쓰지는 말고 한 줌만, 정말 한 줌만. 다운은 떨리는 손으로 봉투를 열었다. 그 안에는 눈처럼 가벼운 하얀 가루가 들어있었다. 소금인가 모래인가 알 수 없었지만 손바닥에 올리니 차갑고 맑았다. 이걸 어떻게? 소금밭의 모서리 내 귀퉁이에 뿌려라. 그리고 기다려. 욕심내지 말고. 다운은 그대로 했다. 모서리에 가루를 살짝 뿌리고 두 손을 모았다. 그 순간 엷은 서풍이 염전 끝에서부터 일렁이며 밀려왔다. 바람장수가 풍경을 살짝 들어 올리자 풍경이 한 번 울고 바람이 두 번 꺾였다. 햇빛이 구름 틈에서 기울어 내려오며 염전 바닥을 비스듬히 쓸었다. 그리고 마치 약속한 듯 소금꽃이 피어나기 시작했다. 처음엔 작은 별 같은 하얀 결정이 곧 이어 수많은 꽃무리가 염전 여기저기에 반짝이며 솟았다. 사람들은 숨을 멈췄다. 누구도 손대지 않았는데 소금이 스스로 모이고 굳어지는 광경.
긴 여름 내내 누구도 못 보던 장면이었다. 김천석은 이를 앙다물었다. 속임수다. 저것들 뭐를 섞었을 게다. 그는 다운을 밀쳐내고 모서리에 남은 가루를 한 움큼 움켜쥐더니 자기 염전 전부에 마구 뿌려버렸다. 바람장수의 눈빛이 잠시 서늘해졌다. 과하면 약도 독이 된다 했지. 정말로 그랬다. 김천석의 염전엔 바람이 들끓 듯 휘몰아쳤다. 모래가 뒤집히고 물결이 일었다. 햇빛은 거칠게 반사되고 소금이 꽃을 피우기도 전에 바닥재 까겨 나갔다. 욕심의 바람은 소금이 아니라 허물을 빚었다. 그날 저녁 마을 사람들은 다운의 염전에서 거둔 소금으로 장터에 내보낼 몫을 채웠다. 남은 소금은 집집마다 나눠 가졌다. 다운의 어머니는 조용히 손등을 쓰다듬었다. 갈라진 골 사이에 소금이 더 산지 않았다. 마치 바람이 상처를 덮어준 듯 했다. 며칠 뒤 김천석이 다운네 초가로 찾아왔다. 고개를 쉽게 들지 못했다. 내가 과했다. 바람장수, 넌 어떻게 그 바람을 부른 게냐. 대답한 건 다운이었다. 저희는 바람을 부른 게 아니라 기다렸을 뿐이에요. 모서리에 한 줌 그걸 넘기지 않으려고 애쓴 것뿐. 바람장수는 미소 지었다. 바람은 돈으로도 억지로도 안 산다네. 다만 분량을 지키는 마음에 스스로 깃들지. 그날 밤 바람장수는 마을 입구에서 풍경을 떼어 다운에게 건넸다. 이젠 내가 바람을 듣는다. 저 같은 아이가요. 내 어머니 손등에 소금꽃이 너의 스승이었지. 상처가 제때 마르면 꽃이 되고 꽃이 피면 길이 보인다. 내가 그 길을 알았기에 바람이 응답한 거야. 다운은 풍경을 품에 안았다. 바람이 가볍게 흔들리며 말다는 소리를 냈다. 가을이 되어 장마가 한 번 더 몰아친 밤, 마을의 오래된 제방이 무너졌다. 흙탕물이 염전과 집들을 덮치려는 순간이었다. 사람들은 울부짖었다. 그때 다운이 풍경을 들고 제방 끝으로 달려갔다. 모서리에 그날처럼 작은 봉투에서 남겨둔 마지막 한 줌을 나눴다. 한 줌만 더는 안 돼. 사람들은 다급히 흙을 퍼 날랐고 어머니는 젖은 손으로 다운의 등을 받쳤다. 풍경이 울자 바람이 방향을 꺾었다. 밀려들던 물이 잠시 멈추고 사람들의 삽질이 리듬을 얻었다. 그 짧고 정확한 틈새에 제방이 다시 세워졌다. 살아남은 집들의 처마 끝에서 바람개비들이 동시에 돌았다. 그날 밤 아무도 다운을 아이라 부르지 않았다. 겨울 다운은 장독대에 풍경을 달았다. 바람은 때로는 매서웠고 때로는 온화했다. 어머니의 손등엔 더 이상 깊은 균열이 나지 않았다. 김천석은 자기 염전의 한 귀퉁이를 마을 공동창고로 내놓았다. 욕심의 바람이 얼마나 쓸모없는지 배웠지. 그는 쑥스럽게 웃었다. 봄이 오자 바람장수는 어느새 보이지 않았다. 대신 마을 곳곳에 작은 풍경들이 달려 바람이 바뀔 때마다 지금은 쉬어라, 지금은 업고 건너라 하고 속삭였다. 사람들은 때 맞춰 움직였고 염전엔 해마다 고운 소금꽃이 피었다. 사람들이 오래도록 전한 말이 있다. 복은 하늘에서 떨어지지 않는다. 그저 한 줌을 지키는 마음에 바람처럼 깃든다. 그리고 아이들이 물었다. 한 줌은 얼마나 돼요? 다운은 웃으며 대답했다. 두 손을 모아 욕심이 흘러넘치기 직전까지. 거기까지만.